มันมีอยู่ 10 อย่างตั๊วโยม ที่เฮ็ดให้ชีวิตของเฮามีความสุข เฮาอย่าสิไปคิดถึงเรื่องราวในอดีต ที่มันฉุดชีวิตเจ้าของหมู่เจ้าไว้ เฮาอย่าสิไปอยากฮู้ชีวิตของคนอื่น เอาชีวิตของตัวเจ้าของให้ดีก็พอแล้ว เฮาอย่าสิไปฮักคนที่เขาบ่ฮักเฮา ไร้ประโยชน์ซื่อๆ เฮาอย่าสิไปหาดูถูกตัวเจ้าของเอง อาตมาเชื่อว่าทุกคนย่อมมีดีในตัว เฮาอย่าสิไปอยากเป็นคือจั่งเขา แล้วก็อย่าสิเอาตัวเจ้าของไปเปรียบเทียบกับชีวิตไผ เฮาอย่าสิไปหาซ่อยเหลือคนที่บ่เห็นคุณค่าของเฮา เฮาอย่าสิไปใช้ชีวิตตามลมปากของผู้ใดทั้งสิ้น ข้อสุดท้าย เฮาอย่าคิดว่าการมีความสุขนี่ มันสิบ่ทุกข์เสมอไป เจริญพร